ครับผม พี่น้องเคยเห็นบ่ ตั๊กแตนครับ ไม่ใช่ตั๊กแตนธรรมดานะ ตั๊กแตนกินต้นตะไคร้หอมนะครับพี่น้อง ตะไคร้หอมเด้นี่ ตะไคร้หอมไล่แมลงนะครับ แต่ว่าเพิ่นเห็นตะไคร้หอมเสยแหมพี่น้อง มันกินตะไคร้หอมแหม เบิ่ง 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 กำลังหย่ำเลยพี่น้อง อย่างแซ่บเลย หย่ำแงบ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 อยู่แหม เดี๋ยวเบิ่งข้างหลัง เป็นหูจ่องป่องเลยพี่น้อง เห็นบ่ครับ มันจ่อกินจนเป็นหูเลยครับนี่ แล้วบ่แม่นตัวเดียวเด้ อีกตัวหนึ่งครับ นี่ นี่กำลังกินอยู่นะครับ ตะไคร้หอมไล่แมลง แต่ว่าตั๊กแตนไม่กลัวนะครับ แห่นกินเสย อุ๊ย อีกตัวหนึ่งคือสิอิ่มแล้วนี่ ขอหมอยนี่ ตัวนี้กำลังหย่ำครับ อุ้ย สายพันธุ์ไหนน้อนี่ ผู้ใดพอสิฮู้ครับนี่ กินต้นตะไคร้หอมครับ เอา โอเคครับผม โอ้ย